장이 되면 다이슬 내리는 창밖을 보며 쉬움의 색도만 뒤돌아보는데 장이 되면 드시려고 가보시네. 아이슬 내리는 창밖을 보며 지구의 자꾸만 뒤돌아보는데 기적소리 부끄러운 소리 나를 울리네. 너무너무 감사합니다. 오늘 산업영재 공구 페스티벌에 와주신 여러분들의 마음을 소유하러 온 떡집딸 김소유입니다. 반갑습니다. 아니 저 나오실 때까지 이렇게 기다려주고 계셨던 거예요? 너무너무 감사합니다. 춥진 않으세요? 그래도 맛있는 거 많이 드시고 살다가 여기서 저 2층에도 계시네요. 안녕하세요. 반갑습니다. 저기는 뭐 판매하는 곳이에요? 2층은? 에스컬레이터 앞에서 이렇게 노래 보는 건 처음이라서 너무 색다르고 싶네요. 첫 번째 곡은요, 밤열차라는 곡 보내드렸고, 다음 곡은 이제 김소유의 노래를 한 곡 할 건데요. 여러분들이 좀 도와주셔야 됩니다. 어떻게 도와주시냐면, 노래에 그냥 갈래요 요 부분이 굉장히 많이 나가요. 그러면 그냥 딱 세 글자로 가지마! 이렇게만 외쳐주시면 됩니다. 네. 한번 연습 한번 해볼게요. 그냥 갈래요 그냥 갈래요 이렇게 큰 소리로 외쳐주시면 됩니다. 오늘 연말이고 하니까 쌓인 스트레스를 이 세 글자에 다 풀어주시면 감사하겠습니다. 김소유의 두열이 보내드릴게요. 감사합니다. 어디서 오셨어요? 여기? 한 사람이
좋네요. 일단은 지금까지는 이제 제 노래 보내드렸고, 이제 좀 빠른 곡으로 여러분들의 반응에 따라서 한 곡을 하고 갈 것이냐, 아니면 뭐 메들리를 보내드리고 갈 것이냐, 그건 여러분들의 몫에 맡기도록 하겠습니다. 다음 곡은 제가 미스터롯에서 불렀던 곡이에요. 10분 내로라는 곡 보내드릴게요. 춤추시고 싶으신 분들은 앞에 나와서 춤추셔도 돼요. 오늘 뭐 눈치 보지 마시고 어차피 한 잔 다 약주하신 거 아니세요? 그냥 노래방 왔다 생각하시고 재밌게 즐겨주시면 될 것 같습니다. 10분 내로 보내드릴게요. 감사합니다. 다같이 박수 치면서 그래요 믿어줄게요. 나를 사랑한다면 딱 한 가지만 약속해줘요. 내가 전화할게. 늦어도 10분 내로 내게로 들려요. 꿈을 내지 말고 기대 되지 말고 옆길로 새지도 말고. 그래요 믿어줄게요. 나를 사랑한다면 딱 한 가지만 약속해줘요. 세상 하나도 바람이 분다 해도 눈보라 친다 해도 나만 사랑한다 나만 생각한다 그렇게 약속해줘요. 조금 더 크게 외쳐주실 수 있나요? 아이고 감사합니다. 이렇게 앵콜이 나올 거라는 거는 생각지도 못하고 이렇게 손동작으로 했는데 앵콜을 너무 크게 외쳐주셔서 감사합니다. 진정인가요? 그건 오늘 준비를 안 했어요. 숫자 인생 그것도 안 했어요. 나중에 불러주시면 쭉쭉 불어서 제끼고 갈게요. 10분 내로 보내드렸고요. 이제 김소유가 여러분들이 아실만한 메들리 한 곡 더 준비해왔습니다. 메들리는 제가 좀 내려와서 여러분들하고 같이 즐기도록 할게요. 왜냐면 가까이서 보면 조금 더 김소유가 봐줄만 하거든요. 메들리 보여드리고 인사드리도록 하겠습니다. 한 해 잘 마무리하시고요. 오늘